ค่ะ ทีนี้เดี๋ยวพาคุณผู้ชมมาเบิ่งเรื่องของการขับเคลื่อนพัฒนาชุมชนกันแน่นะคะ โดยท่าน มท.4 ค่ะ เพิ่นบอกว่าเพิ่นหนุนกระจายเรื่องของอำนาจ ดันผู้บริหารท้องถิ่นเป็นผู้ออกแบบเรื่องของอนาคตในชุมชน และก็พัฒนาประเทศชาตินั่นเองค่ะ โดยนางสาวธีรรัตน์ สำเร็จวานิช รัฐมนตรีช่วยว่าการกระทรวงมหาดไทย เพิ่นได้กล่าวปาฐกถาต่อผู้บริหารท้องถิ่นทั่วประเทศ ประกาศนโยบายหลักสองด้าน นั่นก็คือการกระจายอำนาจอย่างแท้จริง และก็บทบาทใหม่ของผู้บริหารท้องถิ่น โดยย้ำว่าองค์กรปกครองส่วนท้องถิ่นก็คือเส้นเลือดฝอยของประเทศ ที่ขับเคลื่อนเรื่องของคุณภาพชีวิตประชาชนในพื้นที่ โดยมีร้อยตรีสรมงคล มงคลาสิริ รองผู้ว่าราชการจังหวัดอุบลราชธานีให้การต้อนรับ อยู่ที่ห้องประชุมมหาวิทยาลัยอุบลราชธานี สำหรับการกระจายอำนาจ รัฐบาลก็จะผลักดันให้ท้องถิ่นมีอิสระในการบริหารงบประมาณ ขยายบทบาทในการบริการสาธารณะ พัฒนาเรื่องของเทคโนโลยี ฐานข้อมูลท้องถิ่น ยกระดับบุคลากรให้เป็นนักบริหารมืออาชีพ และก็ปรับปรุงเรื่องของข้อกฎหมายที่เป็นอุปสรรค ในด้านของบทบาทของผู้บริหารท้องถิ่น รัฐมนตรีช่วยว่าการกระทรวงมหาดไทยนะคะ เพิ่นก็บอกว่าต้องเป็นผู้นำการเปลี่ยนแปลง สร้างผลงานที่เป็นรูปธรรม โปร่งใส วางแผนเรื่องของยุทธศาสตร์ระยะยาว และก็เปิดพื้นที่ให้เยาวชนได้มีส่วนร่วม โดยยืนยันว่าทางกระทรวงมหาดไทยพร้อมที่จะสนับสนุนในทุกมิติ เพื่อให้ท้องถิ่นไทยพัฒนาอย่างยั่งยืน และก็บ่ถิ่มไผไว้ทางหลังนั่นเองค่ะ